1994년 12월 7일 서울 마포구 아현동에서 대형 폭발이 발생했습니다. 한국가스공사 직원 7명이 지하 가스 공급기지에서 계량기 점검 작업을 하고 있었습니다. 작업 중 전동 밸브 틈새로 가스가 새어나왔지만 직원들은 규정대로 가스를 5개로 방출하지 않았습니다. 마침 환기통 근처에서는 누군가 모닥불을 피우고 있었습니다. 새어나온 가스가 그 불씨에 닿는 순간 거대한 폭발이 일어났습니다. 불기둥이 50m 이상 치솟았고 마치 폭격을 맞은 것처럼 순식간에 반경 50m 내 건물 150여 채가 불타버렸습니다. 불길은 가스관을 따라 왕복 8차선 도로를 넘어 공덕동, 만리동, 충정로까지 번졌습니다. 아현동 일대는 검은 연기와 유독가스로 뒤덮였습니다. 이 사고로 12명이 목숨을 잃었고 101명이 부상당했습니다. 555명의 이재민이 발생했고 재산 피해는 78억 원을 넘었습니다. 작은 불씨 하나, 안전수칙 하나를 무시한 대가는 이토록 참혹했습니다. 생각은 댓글, 관심은 좋아요와 구독으로 부탁드려요.